จะไปอุ้ยไม่นี่กว่าอันนี้อ่ะเซ็นทรัลอุ้ยแม่ฟัวตัวเตจวนทูวีลาร์เท็กซี่รุ่ยเล่าเซมควอลทีนรีพอร์ตอันดอนจงจางอ่ะทรานสปอร์ตมินิสเตอร์พุทธิเจลันนุนทัวงาจูอาออฟฟิศจัมบาระอันสอยปุยอ่ะมินิสเตอร์ฮิอันทรานสปอร์ตดีพาร์ตเมนต์เต้เล่าสอยปุยตัวทัวเล่าฟิลันเอมีติ้งฮิอันทรานสปอร์ตดีพาร์ตเมนต์และเซ็นทรัลอุ้ยแม่ทั้งกบ้าทูวีลาร์เท็กซี่ในตัวอ่ะawareness campaign ในตัวรัฐมลางนี้เช่นอันที่ยาเหตุยังที่เช่น true healer taxi คัลมันชัวอันอมันอีกชัวนอันเปิดมิด cancel สักแค่งมลางปออังไงไทยทัวร์โซยานี forest area ชูงาดานลวัดหิงใจเช่นอันอมทูปออินคอมโฮน่าเฮียนโซยันอันนี้ยา minister เฮียน forest department ถกตู่เต้นเทยโตปาจันลากอันตุ่มทูอินอโลช่างปอกันนี้Union Home Minister Amit Shah chuan Manipur tual chhung boina chu thunun ani to thu le mei tei te Schedule Tribe ni na pek an ni le ni lo tur chung chang chu state sarkari na ngai tua don thu a soi Home Minister chuan Manipur a hian curfew puan chhum zomani awanga boruak sausang zual puipo azia om to thu a soya kot in thu pek a chua to angin Manipur sarkar chuan mei tei teSchedule Tribe ni na pek an ni le ni lo tur chung cha nga chuan mun ta ka ngai tua ho nuwa chau thutuk na siam ani do na wangin mi ma le mo po le mo te tan lo na tura om lo wa mi pui te in beng dai turin na nge na ni voin khan mi zo mei che in sui khom pol MHEP ruai tu te chuan ras bhavana governor dr hari babu kampham pati an huwa manipur state boina chua kara mei chia le nau pang te din mun tha lo tak chung chang te soi puin chak zo ka malak ani theinan india president le central sarkar nor turin nan nge nani mhep ho tu te chuan governor hne na hian lekha an the lu ta president hne na an lekha thon po governor hne na hian the lu tin president mu tura thlen sak turin an nge ngalani mhep te chuan an lekha the lua hianManipur state boina chuak chu poi atia he boina chuak kara mei chia le nau pang poi soi lo ten kut an tuar chu an dema arang thei ang tra bo ruak ral muang siam thuai turin central le state sarkar thu nei tu te an nge na ni governor na na income na hian pingur moi sai lo president pilal liani general secretary pikel lian tuang e treasurer pilal mangai ecm leProfessor Zhou Kai Tuangi ECM 10 MHEP I an oani Pusi Tilarin oma thuziak ngai thak chun som te ang Manipura ethnic cleansing a theng tamayam ni le tun naya India Ram State pakhat Manipura aram nei tu in tibi mei tei nam ten mizo na thak zo fa te nam rang rang indigenous people laka tharum tho na le an chet dan chu UN Mevinadu lo le huat em em chibil ti bo then faya tha mang tum na ethnic cleansing rong akai le maya hetiang ethnic cleansing anti then khata genocide ti te point an lo soi thin hei hi khovelin adu lo le a huat em em ani sa kho thila in ti buaina ai point un level a ngai mo a ngai ven a lo du thin ani khovel ramdang rwanda kosovo ram leMyanmar ma Rohingya namlaka alo then poin UN chuan fact finding mission adin hiala Manipur state athil theng po hi Lok Sabha parliament a tele Supreme Court le India Ram media a ethnic cleansing ani tia au chu apui chi ani angem o Namtang rural Israel ten Indo tho na somli chuang den Gaza strip an be thut hel ho tulok pathum lean nu pui le civilian som palian thi tukin jing dar ni local time vela israeli defense force le internal security agency sin bet trang rual chuan indo tho na som li chuang den operation shield and arrow ti in gaza stripa palestinian chen na an be thu ta in chong pakhata palestinian hel islamic jihad por huai tu lok pathum lean nu pui fanau te le civil mi som pali chuang an thi israel hian gaza ko pui le chim lama rafa khua an be ani
อัลจาซีรานิวจวนเลียมสมจวงอมาโซยินที่ตั้มเบอร์ฮีอิสลามิกจิฮัดรวยตู่ชุงเตอันนี้อาทิยาปาเลสไตน์ยันเรดคริสเตียนสังคมที่สวีเดนินนับพลัสควาเวสเบงกาโปไอดีเอฟเทนเบย์ปุยอันชัววางอินเลียมมิจาสมลีปังอาเอ็นโคลงายันอมอาทิอิสลามิกจิฮัดพอลเตฮีกาซาสติปัตุในนัชงาโรเรลตู่ฮามาสพอลยันเบอร์ดอตาเฮลพอลยันเลจักตะกันนี่อิสลามิกจิฮัดและฮามาสเฮลเตชวนอิสราเอลละกะผู้บลักเมียยันตุมติอันปวงฮาลานิกาซาเฮลท์มินิสทรีชวนนาวปังปลีและเมเชปลีอันทิตละลิยามเองเอโมซาตอมินลิยามนาจวลจูฮอสปิตาลแอนโคลอันนี้อาทิบีบีซีนิวส์ชวนที่จีงอปะขัดจูด็อกเตอร์จามัลคุชวนกาซาเดนติสแอสเซียชันเชียร์แมนลุยนีอินอันุปุ่ยเละอฟปาปอันทิเตลอาทิเอบีซีนิวส์ชวนด็อกเตอร์คุชวนฮีอิซิลดินมุนกาซาคบุยเชียงฮัดด็อกเตอร์ลาร์ตักันนี่อาทิอิสราเอลเชิดดานฮีปาเลสไตน์ยันออทอริตี้พรีมินิสเตอร์มูฮัมเหม็ดชะเตย์จอร์แดนฟอร์เรนมินิสทรีเอจิปต์ฟอร์เรนมินิสทรีเต็นอันเดมทูอันปวงเวงฮาลาจอร์แดนและเอจิปต์รัมฮีอิสราเอลเชียนทราเรมนาเซียมปุยตูเตอันนี้ UN Middle East Palai ตอร์วินิสแลนด์ชวนบอกรักอันไงเวนเลดิโซยินซิวิเลียนที่เตลนาอันเดมทูปวงอ่ะดาวุฒิฉบับอิสลามิกจิฮัดพอลทูปวงตูชวนปาเลสไตน์ยันเฮาเตจูอาทิตังรัวสักสว่างอ่ะผู้บลากันยังอาทิอิสลามิกจิฮัดพอลามิลิตารีวิงอัลกัตบริเกดชวนอันฟวยตูเตทีฮีอันพัลวะกาลุมเตฮีจิฮัดชักร์อัลกานับออฟอัลกัตมิลิตารีคาวน์ซิลเซกเรตรีคาลิลซาเลอัลบันตีนีคอมมานดาร์ออฟนอร์ดันรีจอนตาริกมูฮัมเหม็ดเอจิดินเวสเบงลามามิลิตารีแอคชั่นฮาวตูเตอันนี้อัลกัตบริเกดชวนกันนำตานาบาร์ตาร์เตทิเซนจูอัตโลนินอัฟาร์โดนลวะอันทิเซนลุตักชวกชวนนัสซอกินจักนัทฮาร์มินเปียงกันอมหุ่นแต่จุดลานเชียดชันินส่วนชัวกันตุ้งชัวงเลวมินอบเบ็ดตูเต้ดูดานัจูปัทยันเริ่มตีนายินกันเบย์เลดเซลโดนันนี่ตีอินทุชัวอันเซียมอิสราเอลีดิฟเอนซ์มินิสเตอร์ยอฟกันเลนชวนมีฟิร์ฟิอักตูปอกอิสราเอลมีปุ่ยเต้ตีนัดตุ้งตูเต้จูอันอินเชียร์งอยเซลโดนันนี่ตีอินคุณไรจอกบวยนัดตีเรตูราอินบวชเสียอินรารินเร่งอัตรูอัติIsrael Defense Force IDF ชวนอันมิถาตักเตซิงาคาลิลซาลาอัลบาตินิจูทักลตาอกาซาสติปตังอะโรเก็ตและมอร์ตาร์จัชวงอะอิสราเอลรัมกานาทูเปตูและบอพูตูเบรันียอิสราเอลรัมตานามิหลอมอิสราเอลคัวเลตุยเตหิมนะติเตอร์ทองตัวนี้อาทิกานัมและเอซิดินเตโปฮีอิรันทอบอิสลามิกจิฮัดพอลฮวยตูปวยหมอตักนี้อินอันพอลเจ็ดเวลนาซงซงและเวสเบงลามาอิสราเอลเตเบินาหมอพูตูเตอันนิตีอินทุชวะอันเซียมันีไอดีเอฟเตฮิยานอิสลามิกจิฮัดพอลเตรัลทวมเช็คคอลนาและเซียมนามุนโซมชวงอันบอมเชียนี้อินอันอินซอยบอกไอดีเอฟทูปวงตูลิฟตินแอนโคลเนลริชาร์ดเฮดชวนเอฟพีนิวเซเซนซีแนนะอันใบปุ๋ยชัวชูอัลโลทิงและอันดีอินาฟิลนับปังโลทิเตลปัลอันอมชวนกันชุยเชียงังอติไอดีเอฟยันกาซาอารัมรีในกิโลเมตรสมลิชูงาเจงเตจูนี่หลายนี้เท่งยินบอมเซลตระตานลุดไม่ถี่ตัวระอินราริงตัวรินอันเชียตีระอิสราเอลโฮมฟรอนต์คอมมานชวนสกูลบิชไฮเวย์ซิตี้ทาวน์และมีปุ๋ยปุ่นคอมนาเตคาร์ตัวรินทุชัวอาเซียมันีปาเลสไตน์ยันเฮลโฮเตฮิยันโรเก็ตและมอร์ตาร์มังอินอันรอนกาเลเซียมอันริงเดวานีฮามาสเฮลโปลามิลิตารีวิงฟรอยตูอิสมาเอลเฮนีเอชวันเฮติยังกาลุมนาฮิยันเอ็งติซองมาอินอิสราเอลีไซออนิสโฮเตฮิมนาอาเซียมสักลวังนัสซอกาดูดาลนาอาเซียมผังกันเมลมาเตชวันอันชุดสวลไลเลดเดรานีอันทิลติสวลมันชวนมุงเอยังอาทิPalestinian Authority President Mahmoud Abbas Chuan
อาเจนนะนับล่าสเวสต์แบงก์กำลังยินอิสราเอลสรการทิลติดันเดมินเฮติยังทิลฮิอันอินทุ่งรุ่นนั้นละอุ้มตักเละบวกทารุจอกเจ้าอริงโดนันิกอาทิการเลียนตักฮันปาเลสไตน์ยันเฮลปักฮัดขัดร์อัตนันจูอิสราเอลเซลชุงะอัตชงเฮียนอร์นะฮังการสไตรค์กวางินาทิยาอิสลามิกจิฮัดเมมบาร์นีอินนิสมเรียดเละปัสสริเจ้าไอดูละวันิอิสราเอลินอันมันริงวัดดานเละจาร์สอันเป็นดานาลุงโอยลูอันิยาจู่จวนบวกทารุเซียมินอิสราเอลที่เฮลโฮเทนอันไปจันตาอันนี้มาเซยูเอ็นเอียิปต์และกาตาร์รัมเทนเริ่มนั่งเล่มวันนักงงส่วนบ้านอันพาราวังอินบุญนั้นสู้สังตุระที่ได้ด้วยว่าตัวนักเหตียงที่เหลือเราแข็งเลยเสียนี้เอพินิวส์จวนกลุ่มสังนิสมิตปฐุมกลุ่มที่รัตังอินอิสราเอลและปาเลสไตน์ยันโฮเทฮีอินบักไกฮัวมินอันอินคาร์บูรุกฮีว่าจับกางไม่ช่วยทุกทีเร่งอังไม่ยินอัตรังอุดเร่งอ่ะเยรูซาเล็มและเวสต์แบงก์ละมาบวยนัดช่วยกะอโลเบระปาเลสไตน์ยันซาปังอาเลอิสราเอลีสมนิไลน์นุนนะอันจานผาตัวนี้อาทิเหตียงอ่ะโอเปอเรชั่นซีเลนอารอติหลอดลินทูฮีอิสราเอลีโพลิติเชียนเฮาเตชวนอันลมจางเลยอ่ะเอฟตูเลโรเรลไลโพลิติเชียนเตเลปาร์ติรังตะชวนอิสราเอลีดิเฟนซ์ฟอร์สเจ็ดดันจูอันฟักเอ็มเอ็มเวกกันไอ24นิวส์ชวนทักลตักฮันอิสราเอลีมิลิตารีอินเทลเจนซ์ดิเรกเตอร์ไรต์ตะชวนคุมอินะอินโดนัตูรัติลลอมจอกลูกแข่งเมกอมินอันลูกชุดลูกตัวนี้อาทิอิสราเอลีเนชั่นแนลเซคูริตี้มินิสเตอร์อิตามาร์เบนฟิร์ชวนอิสราเอลสิบไปเตจัดเวลดันจูอารอนฟักมาสเบราอาหุนดิตกะเจ็ดนาอันนี้อาทิดิฟเอนซ์มินิสเตอร์ยอฟกาลันชวนจานอินะอิสราเอลีดิฟเอนซ์ฟอร์สและซินเบตอินเตอร์นัลเซคูริตี้เอเจนซีเตชวนฟุตักมาเยนกาซาสติปะอิสลามิกจิฮัดเฮลเตเบนะอันเนียอิสราเอลีมีปุ่ยตีนัดตุ้มตูเตอันอินเชียร์งอยดอนันนี้กันเมลมาเตชูมันตุมินกันอูมินกันมันเงยังอาทิFinance Minister Bezalel Smotrich Suan Israel Kuala Tui Techu Tratakin An Oma Di Nat Tung Tu Techu Om Zenei Lovin An Suak Turani Lau Di In Israel Security Forces 10 Lo Tling Taka Operation Silen Aro An Nei Teju Afak Le Ani Lieutenant General Benny Gantz Defense Minister Lui Le Israeli Military Chief of Staff Lui Poin Kar Masa Le Tuna Kasoy Angin.กันเมลมาแต่ชวนันชุดสวนเล็ดเดรนี่จานอินกาซาสติปะกันรำเล่น้ำเวนหิมนับโพลิซีติหลอดทิ้งตู้แต่ชุกฟักตักเมวันี่ไอดีเอฟและซิเคียวริตี้ฟอร์เซสแต่พลักมาแรงจู่กันทบทัดเจลังที่อินโพลิติกที่ละปาร์ติดังเตเลโรเรลไลเทนน์ไงดานอินอังโลในทีนมาเซคุณโลกาลตูระรำเล่น้ำที่ละชวนทอฮูนัทตักในเจลัดุที่อาศัยชัวกันี่Prime Minister Lui le Eptu leader Yair Lapid poin Gaza Stipa bei pui chua tu Israeli Security Forces ten Islamic Jihad an bei na chakna pek ka duwa tukin jinga Gaza Stipa fir fiak pol te chuan kan intelligence community le Security Forces ten an chet lek na mun tina an en tha in an zui zel ti an hrenge yang Israel ten na le chak taka Gaza munaเพื่อเฟียกเจ็ดนักการฉันเล็ดนักอันเทียมตัวนี้ชิมละมากันมีเลสซาเตเวงหิมตัวละกันใบปุ๋ยชัวนะทิลตินแรงแรงอ่ะกันซิเคียวริตี้ฟอร์เซสเตกันทบกระตินอันนุ่งอ่ะกันดิ้งอันนี้อ่ะทีเอลิโคเฮนอิสราเอลีฟอร์เรนมินิสเตอร์ชวนอินเดียรัมโตอินอินเดียอ่ะอัดรุ่งเฟลตีอ่ะทุชัวรอนติชัวฮาลินอิสราเอลรัมทิลเทงเมกวางอินอินเดียก็จินนัดจุดติดโตอินIndia Prime Minister Narendra Modi kamu vele kathoko halang ati Eli Cohen Israeli Foreign Minister hi India atlohian thilpoi modang tiin cham de uturangai le ruaman ani miram politician te hi chuan anram le nam hi anlo wada poimo na sa in anlo wada masate lul em Russia le Ukraine lam thu tharangai thak chhun jamang Russia Wagner Group founder Evgeny Prigozhin chuanพอเลนี่ย์
รัสเซียสิไปยูนิตเต็นบักมุดบุลตันมุนปักหัดอันตรายเชียดสันนี่นะใช่ปริโกจินเฮียนไว้ตั้มตักมาร์ชินารีกรุ๊ปเต็นอินโดลาเฮียนรัลทวมอันมามูอังเปกอันนี่เลวชวนชัวสนะเลวเฝ้าเฝ้าตัวนี้ค่ะปริโกจินเฮียนรัสเซียดิฟเอนส์มินิสทรีเต็นอินโดนับมาชนเลวินสกีมิงริงอตอันบวยปุยวางินอันตรายเชฟเฝ้านี่นะใช่นี่ในบักอาเฮียนรัสเซียสิไปเดชวนอันประธานวลาดิเมียร์ปูตินจู่อันบุ้มควอลเวลไม่เนียอปูบอกอเมริกาอินยูเครนปุยนานยูเอสดอลลาร์บิลเลียนขัดเล็บพอยน์นี่ลองทรัมมิลิเตอรี่ไอต์ปักเกจอันติดชัวร์เลยโดนะยูเอสมีเดียรีพอร์ตดานินยูเครนแอร์ดิเฟนส์ที่จักนาตูรันยังฮอกแอร์ดิเฟนส์ซิสเต็มเอมิวนิสันฟอร์แอร์ดิเฟนส์แอนอันติดรอนวอร์เฟร์แห่งซงซงฮียูเครนซิเคียวริตี้อซิสเต็นส์Initiative fatangin aman pek turani Biden administration hian America ral thuam stock sa atang nilawin industry atang lei tur zo kania ma se heti chunga thil bak tak mai chu America in Ukraine an pek tur apram tenga tanga sensitive tech chu an hli vek don Washington hian Kiev ne na ral thuam tam tak an pek hi an vong him zo lo ti ria inรัสเซียกุตาอัลุปัลอันลาวเลอะอับรามแตงเตฮิอันกีฟกุตอัลเลนมาอินเซนซิทีฟเทคโฮจูอันนวยบงพัสเวกโดนันียูเครนเจเนอรัลจวนอีสเทิร์นยูเครนแบทเทิลออฟบักมูตารัสเซียนโซลเดียร์นวยขัดอันทีนีอินอัสวยเมาไม่โคลเนลเชอร์ฮิเชอร์วิตีปอกส์พาร์สันฟอร์ดอีสเทิร์นกรุ๊ปอัมฟอร์เซสออฟยูเครนจวนยูเครนยันทีวีอินเตอร์วิวรัสเซียนนวยขัดที่จูอัตลังปุยเจ้ากันเชียร์รันอีอลาติเจ้าไม่เล่งอาลาเจราวิตีฮิอันรัสเซียอินดาร์คาร์สันนี่เล่ปลิชุงอินอาร์ติเลรีสไตรค์จัลีสอมปังอาอันเนียรัสเซียฮิอันลายปุยสิลายมูอันตลักชัมเมลโลอัติเวกเนอร์มาร์ชินเนอรี่กรุ๊ปอิฟเจนีปริโกจินันสิลายมูตลักชัมอังอาอายินชาลค่ะเอาไว้อมโลบักมุดลักตุมินทุติยมสังอันในกูรู้ตาอธิโลดลิงเทศีลวะทุ่มเจเนย์เลวินอารักเวลไม่นิเบรินาลังอันนี้อตบนานผู้ใจเริ่มท้าทุจริตฮินดูว่าเลคริสเตียนนะคริสเตียนโดยเฉพาะนี่ที่ทุ่งไอ้ชาติอังบีเจพีเตจวนอินเดียรัมฮีฮินดูลันนารามาดินอันดัวกันเฟเวกมาเซบีเจพีลำชุดสอยวักกระตุ้มเลวทุ่งเฮินดุตวามีสันฮีมีตั้มตะกินกันดุลวะกันเฮละอาพาร์ติอังพอยน์กันอินสอยใช้นัสเลทินแทนขัดเพจวนฮินดีจงเลงกุยสเทงินอันดูติดอ่ะฮินดุตวานันอันสอยจอมฮิอาละเราจิกิมินกันลาวันอีเบอร์ไหมมาเซกันนี่คริสเตียนเตพอยน์อินเดียไม่นิโลคอเวลปุ่มไม่ฮีคริสตัลรามาสยามกันตุมะจันจินชาฟิลโซตุมินกันเบเวเมกันเองฮินดูเอโมมุสลิมเอโมเองสักว่าปนิเซอันทิลติจูกันตัวกันดุลวะกันรามาเบียกินอันในปอเรมติเลวตั้มตักกันอมเมกันเองอาชันจูอันรินค่ะอดีกเวลวะกันรินปัทยานเอโรอดีกบีกกันไงวางันเนียมาเซเกมานี่ไงอาชวนกันสักว่าจอมฮีอดีกเบรฟเฟกกันเองจูตักจูเกนี่คริสเตียนเตฮิอันกันผมสักเวมียวหรือว่าฟังยินอันมาลักนัดจุดเดาดัดกันดูตาเนี่ยติดชวนอินเดียรัมมุนร่างร่างจูรัมที่มากันปวงอ่ะจู่มีปวงชวนถกลมกันถ้อแต่อมตะกะกันเอรุกซุ่มเล่ไปปอตั้มตักอัตลังคริสตาเกบุลาฟวยตุมินมิชชันนารีเล่เอเวนเจลิสต์กันตีระเบียกินกันดีน่าสกูลเตกันดินบอกับบัพติสมาจังอันอมจังปอยินกันเลวอาเมนฮาเลลูยดวลทีนันอีฮีอันนี้ชวนเอ็งฟังอินเกอินดูเทนอินเดียรัมอินดูลารัมสยามอันตุ่มชูกันเลวเฮลเอ็มเอ็มบีอันดิกนัชันวาวอันนี้เลวเอ็มดีกันดิกเวเวโลโมกันมาลักดานาฮิอันเองเออันสวลบิกนะไทโตปกันสวตางเวเวอันนี้ไม่เอ็มตุงเอจักโจกังคริสตาริงตูดิกตักกันนี้ชวนเนจเจปินกันเลวอมเซลตอนตีฮีกันปมเทโลนี่อินกับเฮทินอาหิมจินาตรังสวาปัทยันเบียกกันตุ้มชินนี่ป่วยนั่งก
ันเบียกอินเตฮาลินกันนุนนะฮิลปอันละบลบลังเฮฮีหุ่นนุนงกันตัวตัวจูอันนี้แรงอันนี้เข็มนาเตฮีโตโลตบกันตุมาฮาร์สัตนาเตปโตโลตบกันตุมทัดนี่อินกัสยาตุนาคันอมตานาฮิจวนกันท่าบวงเอ็มเอมากันไรซิเซมเอมากันเสียร์คาริรูกันไปไทยบกแขกเราชาฮีกันอินทีเอ็มเอมารัมดังมิชชันนารีเตตีร์ชินมาอีละเฮลัยมิจูรามากันนุนดานันเชจียงะคริสเตียนรัมอินทิจงะรัมินมาอสอนไทยโลเซียเลกัน politics เต็นอมเซียเทงินันมัวจัตตากะมินไงละวะกันสาโควันฮิซอมเวตากะปอมิตัมตะกินมินไงสักละวันอีเฮอโตเบระกัสไอดูจงฮินดูเลฮินดุตวาลาวโตกเล็กคริสเตียนอิดิโตละวังอูติตักเอมาชวนบีเจพีฮีคริสเตียนพาร์ตี้นิงัตเซสาขดังตานชวนกันตกเลลอมวิวจอกไม่ไทยอบีกินมิจูคริสเตียนินไคฟวยเพเซชวนจวางเงินอินซอยไทยวักวักลวินคริสตาอะเงตจวลเซลตัวเลอตานาตัวงามเวตูรินอินฟุยจอกังอู